ขอนอบน้อมปู๋จาสักการะ องค์พุทธศาสนาปรีชาสาร จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยค้ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท นำเอารายการนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำทุกวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ และวันพฤหัสบดี แต่ละวันแต่ละวัน น้ำธรรมคำสอนเหล่านี้เป๋นอาหารใจ๋กับทุกคนตี้ได้นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ในก๋านดำเนินชีวิต เพราะเฮาต้านตังหลายเป๋นชาวพุทธ ได้เกิดมาพบพระพุทธศาสนา สิ่งใดดีก็นำไปเป๋นเครื่องใจ๊ในก๋านดำเนินชีวิต เหมือนบัณฑิตท่านกล่าวว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางทั้งกลางวันทั้งกลางคืน เพราะฉะนั้นบัณฑิตชนคนผู้รู้กล่าวเอาไว้ เพื่อเป๋นข้อเตือนจิตสะกิดใจ๋เป๋นประจ๋ำ หื้อเฮาต้านตังหลายบ่ลืม บ่ละ บ่เลิก บ่เพิก บ่เฉย ในก๋านตี้จะดำเนินชีวิตว่า แสงเทียนส่อง 2,000 ปี๋ตี้พ่อจุด ใกล้จะดับสิ้นสุดลงแล้วนา หากสูเจ้ายังโง่เขลาเบาปัญญา อีกไม่ช้าเทียนคงดับทับคัมภีร์ แสงเทียนส่อง 2,000 ปี๋ตี้พ่อจุด จักไม่ดับสิ้นสุดลงดอกนา หากสูเจ้ารักษาศีลและภาวนา ทั่วโลกาเทียนจะอยู่คู่คัมภีร์ แสงเทียนส่อง 2,000 ปี๋คัมภีร์เปิด ตื่นกันเถิดนำพระธรรมคำสั่งสอน พระพุทธเจ้าตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย อันนี้เป๋นสัจธรรมท่านผู้รู้กล่าวไว้ ก็ก้อนไก๊เอามาสาธกยกหื้อบรรดาญาติโยมตี้อยู่ตางบ้านฟังกั๋นเป๋นประจ๋ำอยู่แล้ว ฉะนั้นถือว่าเฮาต้านตังหลายได้ดำเนินชีวิตอย่างถูกต้องท่องแท้ สมคุณสมก้าตี้ได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา ได้ทำหน้าตี้ของความเป๋นผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบานสำราญใจ๋ในก๋านดำเนินชีวิต วันนี้ปะกั๋นก็เป๋นวันเสาร์เนาะ จะได้นำปาญาติโยมกราบพระไหว้พระ แล้วก็ โยขันแก้ว 5 โกฏหาก เป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ตั้งใจ๋ พระพุทธมีธรรมช่วยชี้ พระพุทธมีคุณ ปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรม 84,000 พระธรรมขันธ์ ย่นย่อหรือจะย่น จะย่อ จะขยายขึ้น ก็อยู่ในก๋านละชั่วทำดี ทำจิตใจ๋หื้อใสๆ อริยสังขเจ้ามีคุณ 14 หื้อคลี่เจยบานในสิ่งอันเป๋นมงคล พร้อมกั๋นนั้นก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏหาก เป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญจิง วะ อะนันตัญญะโน โลกุตตะโม ตัง ปัณณะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร พุทธัสโส นะโย ปะนิยานิโก ตัง ปัณณะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะละปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปัณณะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะโมปะยัง นะมามิ กัมมัฏฐานะทายะกะจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อัจจะกัมมะ ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายะกะจริยะสังฆะเตสุ ปัญจะรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะ ทิวะระโหวะ กาเยนะวะ วาจายะวะ มะนะสะวะ ปะมาทานะการะวะ มะการิมหะเต มะยัง อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ คะมันตุ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสสะมะนะ ปุเนวัง ปะฏิกะริสสะมะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต นิ พุทเท ปูจายะโต พุทเท ยะทิวา สาวะเก ปะปัญจะ สะมะติกันเต ติเน โสกะปะริเทเว เตถาสิเส ปูจายะโต นิพุทเท อะคุโต ภะเยนะ สักขา ปุญญา สังฆะตุง อิเม ตะมะปิ เกนะจิ อิมินา อะคิตุปะ บุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะ มหาสาย มหาเสยวานุปัชชะโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมะ มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง สวดมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo, dhammo lokuttaro nava, saṅgho maggaphalaṭṭho ca. Iccetaṃ ratanattayaṃ, etassa ānubhāvena sabba antarāyo vinassantu no. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi, sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Parittaṃ. Yambhaṇantassa nisinnatthā nātho vanaṃ udakampi vināseti, sabbameva parissayaṃ sotthinā gabbhavuṭṭhānaṃ, yañca sādetitaṃ khaṇe therassaṅgulimālassa lokanāthena bhāsitaṃ kappaṭṭhāyi mahātejaṃ parittantam bhaṇāma he. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi, sañcicca pāṇaṃ jīvitā voropetā, tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā, viriyampīti passaddhi bojjhaṅgā ca tathāpare, samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sotthi sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā muñciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā muñciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhamma apahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. สวดวชิรปราการเน่อ Yo so bhagavā samatiṃsapāramiyo pūretvā sabbakilese bhañjitvā anuttaro sammāsambodhiṃ abhisambuddho devānaṃ adhidevo sakkānaṃ adhisakko brahmānaṃ adhibrahmano lokanātho bhāgyavantakkālīhi nākāraṇehi bhagavā tirattanāmo yo so bhagavā itipi arahaṃ arahaṃ vata so ภะคะวา อะระหันตัง สะระณัง คัจฉามิ อะระหันตัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต ปะทะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ สัมมาสัมพุทโธ สัมมาสัมพุทโธ วะทะโส ภะคะวา สัมมาสัมพุทธัง สะระณัง คัจฉามิ สัมมาสัมพุทธัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต ทุติโย พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ ภะคะวา ภะคะวา วิชชาจรณะสัมปันโน วิชชาจรณะสัมปันโน วะทะโส ภะคะวา วิชชาจรณะสัมปันนัง สะระณัง คัจฉามิ วิชชาจรณะสัมปันนัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต ตะติโย พุทธะคุณะ วะชิระปะกะโร พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ สุคะโต สุคะโต วะทะโส ภะคะวา สะระณัง คัจฉามิ สุคะตัง สะระณัง คัจฉามิ สุคะตัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ โลกะวิทู โลกะวิทู วะทะโส ภะคะวา โลกะวิทุง สะระณัง คัจฉามิ โลกะวิทุง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ วะชิระปะกะโร อะนันตาทิคุณะ สะมะนาคะโต ปัญจะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ อนุตตะโร อนุตตะโร วะทะโส ภะคะวา อนุตตะโร สะระณัง คัจฉามิ อนุตตะรัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต ฉัตโถ พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ ปุริสะธัมมะสารถิ ปุริสะธัมมะสารถิ วะทะโส ภะคะวา ปุริสะธัมมะสารถิ สะระณัง คัจฉามิ ปุริสะธัมมะสารถิ สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต สัทธะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ สัทธาเทวะมนุสสานัง สัทธาเทวะมนุสสานัง วะทะโส ภะคะวา สัทธาเทวะมนุสสานัง สะระณัง คัจฉามิ สัทธาเทวะมนุสสานัง พุทโธ สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต อัตตะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ พุทโธ พุทโธ วะทะโส ภะคะวา พุทธัง สะระณัง คัจฉามิ พุทธัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต นะวะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ ภะคะวา ภะคะวา วะทะโส ภะคะวา ภะคะวันตัง สะระณัง คัจฉามิ ภะคะวันตัง สิระสา นะมามิ พุทโธ สัพพัญญุตะญาโณ อะนันตาทิคุณะ สะมะนาคะโต ทัสสะโม พุทธะคุณะ วะชิระปะกะโร วะระเมวะนาโถ โส ภะคะวา อิติปิ วัตตัง สะระณัง คัจฉามิ วัตตัง สิระสา นะมามิ วะชิระปะกะรัง นิฏฐิตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป้ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี พันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเปรตทุกทวีปภพ ตี้พังภายในนางธรณี อัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สถาน พระพุทธังเอยจงมาปายโปรดอนุญาตโต้ษ โปรดผู้ข้าแต่ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างฮ้าย ใค่ขะจังงาสับดิน พ้นน้ำนาที ลงพัดพายก็จั้งพายหักตกเต๊าพญามาร ฮ้องเอาเอาปูนกั๋ว กับยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้า ก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่า ลูกผืนจักมาเสมอเหมือนฝนแสนหา ก็บ่มีมาจากใครใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหะ แม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกคือเถิงเติงหา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ พุทธัง อายุ วัณโณ สุขัง พลัง พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังก๋ายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ สวาหะ สวาหายะ เอาละ ญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวทยาย พุทธคุณ ธรรมคุณ สังฆคุณ เป๋นลำดับแล้ว ต่อไปก็จะอู้ธรรมะ เป๋นปฏิภรณ์หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ก๋านทำสิ่งตี้ดีก็คือก๋านทำบุญ บุญคือความดี ความดีก็คือบุญเนาะ เวลาของก๋านหื้อผลจากก๋านประเมินหรือก๋านตี้ได้สิ่งตี้ดีตี้งาม กรรมคือก๋านกระทำ กรรมดีก็เป๋นกุศลกรรม กรรมตี้บ่ดีก็เรียกว่าอกุศลกรรม กรรมก็คือก๋านกระทำของเฮา บัณฑิตชนท่านกล่าวเอาไว้ กล่าวเฮาทำสิ่งใดลงไปก็ฮ้องว่าสร้างกรรม มีตึงดีตึงบ่ดี ทำดีเป๋นกรรมดี ทำชั่วเป๋นกรรมชั่ว เมื่อทำกรรมแล้วสิ่งตี้ตวยมาก็คือผลของกรรม เรื่องเกี่ยวกับกรรมมีก็คือ สัตว์โลกมีกรรมเป๋นของตั๋วเก่า เป๋นกรรมเป๋นของคนเฮาคนเดียว มีตางเป๋นของคนอื่น ใผทำดีได้ดี ใผทำบ่ดีก็ได้บ่ดี คนอื่นจะนำมาแตนหื้อเฮาก็บ่ได้ และจะทำคนอื่นแตนก็บ่ดีเนาะ เพราะฉะนั้นสมบัติตี้เฮา ตี้เป๋นของเฮา เมื่อเฮาต๋ายไปแล้ว เฮาก็เอาไปบ่ได้ สักประก๋านสักอย่างเนาะ มันจึงบ่เป๋นของเฮาอย่างแท้จริงแน่นอน แต่กรรมเนี่ยตี้เฮาทำนั้นน่ะ เอาติดไปตวยทุกภพทุกชาติ จึงเปรียบเสมือนเป๋นของเฮาแต๊ๆ ถ้าบ่ชอบทิ้งมันไป มันก็ยังตวยเฮาไปแถม ถ้าเฮาทำบุญนักๆ ผลกรรมดีก็จะติดต๋ามเฮาไปตลอด ทั้งชาตินี้ชาติหน้า ถ้าเฮาทำชั่ว กรรมชั่วก็จะติดต๋ามเฮาไปตลอดเช่นกั๋น กรรมของใผก็เป๋นของคนนั้น ยกหื้อกั๋นก็บ่ได้ เปิ้นบอกกำกล่าวไว้ว่า เฉลยศรีเป๋นคนฉลาดมาก ต๋ามกรรมตี้ดีส่งมาหื้อ เธออยากจะแบ่งความฉลาด หื้อน้องคนน้อยตี้สมองทึบ แต่เธอก็แบ่งบ่ได้ ฉลองศักดิ์เป๋นคนแข็งแรงมาก เขาอยากจะแบ่งความแข็งแรงหื้อกับน้องชายตี้เป๋นโปลิโอ เขาก็แบ่งบ่ได้ คุณยายพักพริ้ง ตื่นเจ๊ามาใส่บาตรตึงวันตึงวัน แล้วก็สวดมนต์ ฟังธรรมะจากหน้าธรรมาสน์และฟังเสียงตางวิทยุ คุณยายบอกพิมลลูกสาวว่า คุณยายต้องใส่บาตรเอง เพื่อจะได้บุญไปจ้วยต๋อนต๋าย ถ้าพิมลทำแตนคุณยาย ก็มีบุญจะปาไปตวย เพราะบุญนั้นก็เป๋นบุญของพิมล พิมลบอกว่าทำแตนหื้อก็เหมือนกั๋น คุณยายยิ้มก่อนจะอู้ว่า งั้นเวลาหล่อนหิว แม่กินข้าวแทนหนูได้ไหม ทำบุญก็เหมือนกั๋น ข้าวและลูกเอ๋ย ใผกิ๋นก็คนนั้นอิ่ม กิ๋นแตนกั๋นบ่ได้เน่อ ความตี้มันแบ่งกั๋นบ่ได้ ฮับแตนกั๋นบ่ได้เนี่ย เมื่อเฮาหันใผได้ดี หันใผตุ๊กข์โศก หรือตั๋วเฮาเองได้ฮับสิ่งตี้เลวร้าย ก็เป๋นกรรมเก่าตี้เฮาเกยสร้าง มาส่งผลหื้อเฮาได้ฮับฮู้ตังนั้น สิ่งตี้เฮาควรจะทำในต๋อนนี้ก็คือ ทำใจ๋ยอมฮับกรรมเก่าของเฮาเอง และพยายามสร้างกรรมใหม่ตี้ดี เปื้อจะได้กระเตงไปแต่สิ่งดีๆ สู่อนาคตของเฮา มีกรรมเป๋นก๋ำเนิด คือกรรมเป๋นผู้สร้างสรรค์หื้อเกิด กรรมของเฮาเองตี้เกยทำไว้ มันส่งผลมาเกิด ถ้าเฮาเกยทำดีก็ส่งมาเกิดในตี้ดี มีครอบครัวดี ชีวิตดี สติปัญญาดี ถ้าเกยทำกรรมชั่วนัก ก็เกิดตี้แห้งแล้ง ยากจ๋น กิ๋นดินกิ๋นทรายไปต๋ามเรื่อง ท่านว่าพวกมีโมหะนักๆ ก็เกิดเป๋นสัตว์เดรัจฉาน ทำหื้อบ่มีโอกาสศึกษาธรรมะ ส่วนคนบ่มีกรรมแล้ว เช่นพระอรหันต์ท่านก็บ่ได้มาเกิดแถม สาม เฮาเป๋นทายาทของกรรม คือเฮาเป๋นผู้ฮับมรดกกรรม เฮาเกยทำกรรมอันใดไว้ ชีวิตนี้เฮามาอยู่ฮับมรดกของกรรมเฮาเอง ในชีวิตนี้เฮาอาจได้มรดก เป๋นเงินเป๋นทอง เป๋นบ้านเป๋นจอง เป๋นรถเป๋นลา เป๋นยานพาหนะ แต่ก็อาจบ่ได้ฮับจริง เพราะถูกโกงไปพ่อง มรดกกรรมเนี่ยใผเอง อันเนี้ยใผโกงก็บ่ได้ เฮาได้ฮับของเฮาเต๋มๆ ถ้าเป๋นมรดกดีก็สบายไป ถ้าเป๋นมรดกบ่ดีก็อันนี้ก็ตั๋วใผตั๋วมัน ยกตั๋วอย่างนิดหน่อย พอขู่ไว้หื้อกั๋ว บาปกั๋วกรรมนั่นเอง เช่น คนตี้ชอบลักของคนอื่น ก็จะเกิดมาลำบากยากจ๋นข้นแค้น อยากจะได้อะหยังก็บ่สมหวังไปเสียหมด ตรงกั๋นข้ามกับคนเกยทำบุญหื้อตาน จ้วยเหลือเอื้อเฟื้อเผื่อแผ่เจือจาน เอื้ออาทรคนอื่นมากมาย เกิดมาจาตินี้บ่เกยบ่ติดขัดอะหยัง อยากจะได้อะหยังก็มีคนหามาหื้อหมด นะ ประก๋านต่อมามีกรรมเป๋นปี้น้องเผ่าพันธุ์ ต้านอธิบายว่าปี้น้องของเฮาอาจจะจ้วยเฮาได้พ่อง จ้วยบ่ได้พ่อง ในบางเรื่องบางเวลา แต่กรรมอยู่กับเฮาตลอดเวลา สิ่งตี้ปี้น้องจ้วยบ่ได้ กรรมจะจ้วยได้ อย่างคนตี้จากบ้านไปทำงานไก๋บ้านไก๋จอง อยากจากตี้อื่นมาอยู่ละปูน จากละปูนไปอยู่ตี้อื่นคนเดียวน่ะ แล้วเกิดปวดต๊องไปทำงานบ่ได้ ในวันตี้ ทำงานอยู่ อาจจะขอใผก็บ่ได้ เพราะเฮาบ่ฮู้จักเปิ้นน่ะ ทำหื้อจีวิตรอดมาได้ แสดงว่ากรรมดีของเฮา อาจจะมีคนมาพบมาปะมาเจอ ก็ปลอดภัย ประก๋านต่อมามีกรรมเป๋นตี้เปิ้งอาศัย กรรมของเฮาเองนั่นแหละตี้เป๋นตี้เปิ้งปาอาศัยเฮาตลอดจีวิต และเปิ้งได้ทุกชนิด คนอื่นเฮายังปอเปิ้งได้พ่องเป๋นบางเวลา แต่พอไป เปิ้งเขาบ่อยๆ เขาก็อาจจะรำคาญบ่ปอใจ๋ แต่กรรมดีของเฮา เฮาเปิ้งได้ แต่ก็แถมนั่นแหละ กรรมชั่วของเฮาก็มี ถ้ากรรมชั่วมาเถิงเมื่อใด มันก็จะขัดขวางบ่หื้อใผเข้ามาจ้วยเฮาเหมือนกั๋น มันจะติดขัดคับข้องไปเสียหมด เพราะกรรมบ่ยอมหื้อเปิ้ง หื้อเฮาชดใช้กรรมเสียหื้อเข็ด ฉะนั้นถ้าอยากเปิ้งกรรม ก็พึงทำแต่กรรมดีเอาไว้ เนาะ มอญสมัยก่ำลังเดินปิ๊กบ้านกับน้องสาว พบหญิงชาวต่างชาติคนนึ่งก่ำลังมีปัญหาเรื่องหาตางไปโรงแรมบ่ถูก มอญสมัยปาแม่ญิงสาวขึ้นรถแท็กซี่ แล้วไปส่ง แล้วนั่งไปเป๋นเปื้อน ส่งนักท่องเที่ยวคนนั้นจ๋นเถิงโรงแรมอย่างปลอดภัย หลายปี๋ต่อมา หมอนสมัยไปตกระกำลำบากอยู่ในต๋ำบลเปลี่ยว รถโดยสารหมด รถโดยสารหมด ก็รถโดยสารก็หมดเวลาวิ่ง ทำก๋านกะทันหัน ทำหื้อเธอต้องเดินยาวไก๋ แต่นั่นบ่ใจ้ปัญหา ปัญหาคือใก้จะมืดค่ำเต็มทีแล้ว และยังเหลือตางแถมไก๋มากจะเถิงในเมืองเป๋นตี้พัก เธอโบกรถหลายคันก็บ่จอดฮับ เธอจึงเดินต่อไป ในใจ๋เริ่มร้องร่ำไห้นึกขึ้นว่า โอ้ย เฮานี่นะ ทีเวลาคนอื่นลำบาก เฮาตวยไปส่งเถิงเลย เถิงตี้นอนตี้หลับเลย นี่พอเฮาลำบากบ่หันใผจ้วยเหลือเฮาเลย ทันใดนั้นก่ำตี้ก่ำลังนอนเก๋าหลังอยู่ก็นึกขึ้นได้ จึงหื้อรถตู้คันนึ่งเบรกกี๊ก แล้วถอยหลังมาฮับหมอนสมัยไปส่งเถิงในเมือง อันก่อนลำแสงสุดท้ายของพระอาทิตย์จะโบกมืออำลา เพราะฉะนั้น เนี่ยคือกรรมเป๋นตี้เปิ้ง บางทีอาจจะเปิ้งได้ก็เหมือนกั๋นนั่นแหละ เวลาตี้ผลกรรมบ่ดีของเฮาวิ่งตวยมาเถิง มันก็จะหื้อผลกับเฮาได้ โดยตี้กรรมดีๆ อื่นๆ จะแตะเบรกไว้ก่อน เปิดไฟเขียวหื้อกรรมตี้บ่ดีเข้ามากระทบกระเทือน เหมือนระบบจราจรตี้มีไฟเขียวไฟแดง รัศมีจันทร์อยากจะกลับบ้านนอน อยากจะปิ๊กบ้านนอนแต่หัวค่ำ เพราะวันพูกเมื่อเจ๊าตี 5 จะไปต่างจังหวัดต๋ามกำสั่งของเจ้านาย และต๋อนนี้ก็ปาเข้าไปเกือบเที่ยงคืนแล้ว บ่ฮู้ไปทำอะหยังมา เมื่อตะกี้ดูนาฬิกายังก่ำลัง 2 ทุ่มเอง รัศมีจันทร์จึงซิ่งรถผ่านแสงไฟสวยงามของกรุงเทพฯ เลี้ยวเข้าหมู่บ้าน ผ่านซอยไปหลายซอย และผ่านหมาตั๋วนึ่งแถวสะโพก และผ่านมาหมาตั๋วนึ่งแถวสะโพกของมัน เธอรีบจอดรถลงไปดูหมาแปลกหน้า หันดวงต๋าตี้น่าสงสารกับสะโพกเดี่ยง ก็รีบอุ้มมันขึ้นรถ ขับไปควานหาสัตวแพทย์สักคน อยู่ไหนกั๋นเนี่ย ขับไปบ่หันเมินก็เจอพอดี บุญของหมาได้บ่ใจ้ของเธอ ฝากหมาไว้กับหมอ แล้วรีบปิ๊กบ้านนอนตี 2 เจ๊ามาตี 4 เกิ่ง นาฬิกาบ่ปลุก ถ่านหมดต๋อนตี 4 บุญจ้วยตี้เจ้าอังโล่ หมาของหล่อนโดนแม่ครัวข้างบ้านสาดน้ำร้อนใส่โดยบ่ตั้งใจ๋ ร้องเอ็งเอ็งเอ็ง เข้ามาปลุกหื้อตื่น จึงลุกขึ้นมา ขึ้นรีบแต่งตั๋วงัวเงีย เพราะนอนบ่เถิง 8 ชั่วโมง ต๋ามกฎของสุขภาพ คว้าอะหยังบ่ได้ ก็หอบหอบหอบไปเต๋มกอดขึ้นไปในรถ ประตู๋เปิดบ่ออกอยู่เมิน โมโหเตะประตู๋ทีนึ่ง เป๋นก๋านลงโต้ษประตู๋ ประตู๋งอนแตกพรั่ง เฉือนเนื้อตี้ขา เฉือนเลือดโชก วันนี้รัศมีจันทร์บ่ได้ไปต่างจังหวัด เปื้อนข้างบ้านมาถามส่งโรงพยาบาล เธอยังสติดีอยู่ ต๋อนตี้ฮู้ว่าบัตรเครดิตหาย และฝากเปื้อนข้างบ้านว่า กลับบ้านแล้วจ้วยโทรบอกแม่ของหนูตวย ว่าแม่กลับจากทำบุญแล้ว จ้วยมาฮับลูกสาวตวย กรรมเก่าบ่ดีของรัศมีจันทร์ตี้มาเยี่ยมตั้งแต่เมื่อคืนวาน นั่งใค่หัวกั๋นอยู่แถวป๋ายตาง ทีนี้หน้าตี้ของกรรมญาติโยม ต้องมีหน้าตี้ก๋านงานเหมือนกั๋น หน้าตี้ของกรรมก็คือจัดก๋านกับเจ้าของกรรมนั่นแหละ กรรมใผกรรมมันเนาะ แต่กรรมมีหลายตั๋ว ถ้าเฮาผ่อหันมันได้เหมือนการ์ตูน จะหันมันห้อยโหนอยู่ต๋ามหัวทู่ หรือนั่งไขว่ห้างอยู่บนหัวไหล่ของเฮา คอยติดต๋ามเฮาบ่ป่อย เถิงเวลาจะหื้อผลอะหยังกับเฮา มันก็ดีดนิ้ว เปรี้ย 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 เนี่ย แล้วเวลาทำอะหยัง มันก็คอยจดไว้ ตี้แย่ๆ เอานักๆ เลยก็คือมันบ่เกยลืมจด และจดแล้วก็บ่เกยลืมตี้จะจดแถมอีกต่างหาก ตั๋วตี้นึ่งท่านเรียกว่าชนะกรรม กรรมตี้แปลว่าพ่อนั่นแหละ พอแปลสลวยก็คือผู้หื้อกำเนิด ตั๋วเนี้ยเองตี้เป๋นผู้คอยจัดแจงเฮามาตั้งแต่ต๋อนเกิด เลือกแม่หื้อเฮา ว่าหื้อเฮาเกิดมาเป๋นลูกคุณกอ คืออำพรกา แสงมณีกา เนี่ย จื้องามๆ ทั้งนั้น อยากจะดี อยากดีมีจ๋นแค่ไหน จัดแจงเฮาฉลาดหรือโง่ หรือปัญญาอ่อนหรือเปล่า สวยก่อ หล่อก่อ หรือว่าหล่อยังบ่เสร็จ เป๋นหน้าตี้ของท่านชนะกรรมนี่แหละ เขาก็คือเขา เขาคือใผ เขาก็คือสิ่งตี้เฮาทำไว้ในชาติก่อนๆ นั่นแหละ ถ้าชาติก่อนทำบุญนัก ชาตินี้ก็ได้เกิดมามีกะตังค์หน่อย ทำนองนั้น ถ้าชาติก่อนถือศีล สวดมนต์ สงบจิตสงบใจ๋ ก็ได้เกิดมาสวย และถ้าชาติก่อนเฮียนธรรมะ มีปัญญานัก ก็เกิดมาฉลาด เฉลียวหลักแหลม เป๋นคนตี้ว่าฮู้ต้าน ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก่ ตั๋วตี้สองเปิ้นฮ้องว่าอุปถัมภกรรม คือกรรมตี้คอยอุปถัมภ์ ฝรั่งฮ้องว่านางฟ้าแม่ทูนหัว คอยจ้วยเหลือก๋านหื้อผลของกรรมอื่นตี้ยังบ่มีโอกาสส่งผล หื้อส่งผลได้ หรือถ้ากรรมอื่นก่ำลังส่งผลอยู่ ก็หื้อส่งผลได้นักขึ้น เช่น เจ๊าวันนี้ฤดีมาศดำรง ออกไปใส่บาตรด้วยจิตใจ๋อันสงบอย่างยิ่ง จ๋นอุปถัมภกรรมจื้อฤดีน้อย ยิ้มแก้มปริอยู่ข้างๆ ตุ้มหู มันเป๋นวันตี้เธอจะได้ขึ้นเงินเดือน เพราะกรรมดีตี้เกยทำมาจะหื้อผล และเมื่อไปเถิงสำนักงาน เธอได้พบว่านอกจากจะได้เงินเดือนขึ้นแล้ว ยังได้เลื่อนต๋ำแหน่งแถมตวย ซึ่งอันหลังนี่เป๋นผลงานของฤดีน้อย ตั๋วตี้สามท่านเรียกว่าอุปีริกกรรม ท่านอ่านยากหน้อยนึ่ง จื้อเล่นกรรมเบียดเบียนเนาะ ถ้าเฮามีกรรมดีมันจะคอยกั๋น บ่หื้อกรรมชั่วส่งผล ถ้าเฮามีผลกรรมชั่ว มันก็คอยกั๋นบ่หื้อกรรมส่งผลหื้อ ว่ากั๋นตี้จริงแล้ว ตั๋วตี้สองกับตั๋วตี้สามก็อาจจะเป๋นตั๋วเดียวกั๋น ก็คือ เมื่อนายกจะไปตี๋นายขอ กรรมไปกั้นก๋างเกิ่งบังไว้อยู่ ก็คือนายกบ่าไว้บ่หื้อตี๋ กรรมเบียดเบียนและจ้วยนายขอบ่หื้อถูกตี๋ คอยอุปถัมภ์ไว้ ท่านชายพจน์เดินอารมณ์ดีออกจากบ้านแต่เช้าเพื่อไปทำงาน พอป๊นฮั้วมา เจ้าดิกกี้หมาในหมู่บ้านก็กระดิกหางดิ๊กดิ๊กดิ๊ก อารมณ์ดีเดินมาเหมือนกั๋น ท่านชายพจน์เลยทักทายด้วยก๋านเตะมันไปเล่น มันเล่นไปเหน็บไว้บนรั้ว แล้วบ่เอาลงมา พอป๊นบ้านปากซอย กรรมเก่าชาติก่อนมาสะกิดไหล่หื้อมอเตอร์ไซค์วิ่งมาเฉี่ยว ความจริงก็กรรมนิดเดียวแค่ขาเคล็ด แต่ความตี้ท่านชายพจน์เหน็บเจ้าดิ๊กดิ๊กไว้ตี้ฮั้ว เลยทำหื้อแทนตี้จะขาเคล็ดก๋ายเป๋นขาหัก เอาใหม่นาย เอาใหม่ ฉายหนังถอยหลังไปตั้งต้นใหม่ ท่านชายพจน์ตื่นเจ๊าขึ้นมา ออกมาตักบาตรหน้าบ้านแล้ว เดินอารมณ์ดีออกจากบ้านแต่เช้าเพื่อจะไปทำงาน พอป๊นฮั้วมาเจอเจ้าดิกกี้ ก็ลูบหัวมันด้วยมือแทนตี๋น เอ้ย เท้า พอป๊นจากปากซอยมอเตอร์ไซค์วิ่งมาเฉี่ยว ความจริงกรรมเก่าน่ะนักถึงต้องขาหัก แต่อุปีริกกรรมเป๋นเบียดเบียนก๋างกั้นกรรมเก่านี้ไว้ ท่านชายพจน์เลยแค่ขาเคล็ด ตั๋วตี้สี่ อุปฆาตกรรม มีหน้าตี้ตัดรอนกรรมอื่นบ่หื้อหื้อผล เช่น สั่งสมความดีไว้นักๆ ตัดรอนผลกรรมชั่วจ๋นหมดไป และในตางชั่วก็เหมือนกั๋น ดังนั้นท่านจึงสอนว่าหื้อเฮาพยายามทำดีอยู่เสมอ กายสุจริต วจีสุจริต มโนสุจริต ก็เพื่อจะได้สะสมบุญเอาไว้ หากมีกรรมเก่าใดมาสะกิด จะมีบุญไว้คุ้มตั๋ว เพื่อผ่อนหนักหื้อเป๋นเบา ส่วนเกิดมาแล้วก็เป๋นอย่างใดก็บ่ใจ้จะแก้ไขได้ ไขบ่ได้ เช่น เกิดมาตุ๊กข์ก็อุตสาหะเข้า อาจจะมีฐานะดีขึ้นได้ บ่ใจ้งอมืองอเท้า ยอมรับกรรมอย่างเดียว เพราะคนเฮาพัฒนาได้ ทันโต เศรษโฐ มนุสเสสุ นั่นแหละ กรรมบางอย่างเฮาทำโดยบ่เจตนาก็จริงอยู่ แต่ไปก่อผลสุขผลตุ๊กข์หื้อคนอื่นเข้า เฮาคนทำก็จะได้รับผลตอบแทนมาในทำนองเดียวกั๋น คือได้รับสุขตุ๊กข์จากคนอื่นโดยที่เขาบ่เจตนา เช่น เฮาโมโหเหวี่ยงรองเท้าไปโดยบ่ได้ดู ไปโดนหัวหมา สลบเหมือด หลายวันต่อมาคนข้างบ้านทะเลาะกับเมีย เหวี่ยงตะหลิวมาจากหน้าต่างครัว ข้ามฮั้วมาโดนหัวเฮาสลบไปโดยบ่ได้ตั้งใจ๋ ในศาสนาพราหมณ์ถือว่าชีวิตเฮาตี้เกิดมาเกิดจากพรหมลิขิต ทุกอย่างพรหมก๋ำหนดไว้หื้อแล้ว มีนิทานเล่าว่าตายายยากจ๋นชีวิตลำบาก มีควายเขาแก่กรนด่าพระพรหมทุกวัน บอกว่าบ่ยุติธรรมตี้ลิขิตมาหื้อแกลำบากอย่างนี้ วันนึ่งพระพรหมทนบ่ไหว เหาะลงมาปาตายายไปตี้ต้นสายของชีวิตของทุกคน แล้วหื้อตายายเลือกเอาเองเลยว่าจะเลือกเส้นทางชีวิตไหนต๋ามใจ๋ชอบ ตายายก็เลือกเส้นทางชีวิตตี้ดีตี้สุด พอใจ๋ตี้สุด แล้วก็บ่ไล่เลียงมาทุกเส้นเรื่อยๆ มา ในตี้สุดตายายก็มาตื่นขึ้นในกระท่อมหลังเดิม มีควายก็ตั๋วเดิม คือมันดีตี้สุดแล้วสำหรับตายาย ศาสนาพุทธบ่มีพรหมลิขิต แต่เป๋นกรรมลิขิต กรรมคือสิ่งตี้เฮาทำ ดังนั้นเฮาจึงเป๋นคนก๋ำหนดชีวิตตั๋วเฮาเอง ตี้เฮาทำดีได้ไปเกิดตี้ดี เฮาเลือกทำเอง ตี้เฮาทำชั่วได้รับผลกรรมชั่ว เฮาก็เลือกตี้จะทำกรรมชั่วเอง บางคนอาจจะเถียงว่า ใผจะอยากทำชั่ว แต่มันจ๋ำเป๋น แต่ในความจริงตี้บางทีเฮาก็บ่ฮู้นั้นน่ะ เป๋นเพราะความบ่ฮู้ทั่ว บ่อยากขัดใจ๋ตั๋วเอง บ่อยากถูกต้องแต่อยากถูกใจ๋ หรืออะหยังแถมมากมายตี้เฮาสรรสร้าง เฮาทำเอง เฮาอ้างเอาเข้าข้างตั๋วเอง แต่ถ้าเป๋นคนดีมีศีลธรรมแล้ว ในความจ๋ำเป๋นนั้นมีตางออกด้วยกรรมดีเสมอ ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังอรรถธรรมกำสอนเรื่องกรรมเล็กๆ น้อยๆ เป๋นยาใจ๋ เป๋นอาหารหู ประจ๋ำเมื่อค่ำยามคืน ของวันเสาร์ตี้ 18 อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สาธกยกเอาอรรถธรรมกำสอน เอ่ยบรรดาญาติโยม นำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับมา ฉะนั้นเฮาต้านตังหลายในฐานะเป๋นจาวพุทธ เกิดมาพบพระพุทธศาสนา ตั้งตั๋วตั้งต๋น ในก๋านตี้จะทำดี กึ๊ดก่อนทำเสมอ บัณฑิตชนท่านจึงกล่าวเอาไว้ว่า ก่อนจะทำสิ่งใดให้ต้องคิด เจริญปอนโยมแม่ก้อย เจริญปอน เจ้า ท่านมหาประสิทธิ์ฟังอยู่เจ้า แม่ก้อยเจ้า 104 ฟังชัดเจนเนาะ ไม่ดีเนาะ มีสแตนแล้วเนาะ ต๋ามหลัก เจ้า ไปต๋ามนั้นเนาะ กัมมุนาวัตตติโลโกลอ ฟังชัดเจนดีเจ้า ได้ยินก่อคะ เจ้า ได้ยิน ได้ยิน ได้ยินชัดเจนดีขนาดเลยเจ้า มันปรับสายใหม่ แสงอันสายมันใหม่ลอ เจ้า ฝนบ่ตกสักกำในห้องจ้ะ เจ้า เจ้า ฟังต่อไปเน่อ เจ้า เจ้า โมทนาแม่ก้อย ประภัย แจ้จ้าง ก่อนจะทำสิ่งใดใจต้องคิด ถูกหรือผิด ทำอย่างนี้ดีหรือไม่ ถ้าเห็นว่าไม่ดีมีโพยภัย ต้องหาทางทำใหม่ทำให้ดี ทั้งแรงกล แรงกงจักร ทั้งแรงช้าง แรงยักษ์ แรงหนักหนา แรงสิ่งอื่นดืดดาทั่วโลกา ก็ไม่แรงแข็งกล้ากว่าแรงกรรม เสาหิน 8 ศอกตอกเป็นหลัก ถูกเขาผลักบ่อยเข้าเสายังไหว ใจของคนปนตัณหาอยู่ร่ำไป จักมีใครใจแข็งกล้ากว่าหินปูน เมื่อน้ำขึ้นจงรีบตักอย่าพักผ่อน เร่งหาบคอนใส่ลงในโอ่งไห เมื่อน้ำขึ้นไม่รีบตักกะจะหนักใจ เมื่อน้ำไหลลงหมดจะอดโซ ถ้าแคบนักมักคับขยับยาก ถ้ากว้างมากไม่มีอะไรจะใส่สม ถ้าสูงนักมักจะลอยไปตามลม ถ้าต่ำนักมักจะจมลงบาดาล วันไหนๆ ไม่สำคัญเท่าวันนี้ เป็นวันดีสำคัญกว่าวันไหน เมื่อวันเมื่อวานหรือพรุ่งนี้ดีอย่างไร ก็ไม่สำคัญเท่าวันนี้ดีนักเอย อันนี้สัจธรรมความจริงที่บัณฑิตชนคนผู้รู้ท่านกล่าวเอาไว้ เพื่อเอาต้านตังหลายนำไปปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับมา รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไป ก็ขอประชาสัมพันธ์ข่าวสารงานบุญ ตี้ตางวัดจ๊างก๊ำจะได้ดำเนินก๋านเกิดขึ้น เจริญปอนโยมแม่ลาภ บ้านป่าไผ่ เจ้า ไหว้สาเจ้า แม่ลาภฟังนะเจ้า 104 ชัดเจนเนาะ เข้าหมดกะเจ้า วันนี้เสาร์อาทิตย์ไม่มี อ๋อ เออ แต่เนาะ เออ แต่เนาะวะ เดี๋ยวมันจะล้ำ เดี๋ยวมันจะล้ำเส้นเปิ้นแถมเมาะ กะ เดี๋ยวกรรมการจะเป่านกหวีดแถมเมาะ ล้ำเส้น นี่นะคะ เจ้า เจริญปอน เจ้า เจ้า โมทนา ยายพร ยายพรร้องบัวแดง ยายพร เออ ยายจะไปฟังวิทยุกะ ถ้าฟังวิทยุนี่นานเลยฮู้อะ ฟังชัดเจนเนาะ เออ สายมันใหม่โล อย่างรถใหม่นะกะ ชิ่ง ชิ่ง ชิ่งเนี่ย เจ้า เจ้า วันพูกเมื่อคืนก็ 104 วันตี้ 96 เสาร์อาทิตย์บ่มี ปกติมันจะออกพร้อมกั๋นจันทร์เถิงศุกร์เหรอ เจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจริญปอน ยายพรร้องบัวแดงเป๋นสายตี้สามเนาะ ก๋ำลังใจ๋หื้อทุกท่านเน่อ วันนี้นะเป๋นวันเกิด ปี้น้องเวียงป่าเป้า วันนี้วันเกิดบ้านโป่งหนองเนาะ ขอส่งกัลยาณจิตผ่านอากาศไปเน่อ บ่ได้ไปเตื้อ พระรอดละปูนก็ยังบ่ได้เอาไปมอบหื้อเตื้อหั้น แปะกั๋นไว้ก่อนเน่อ บ่ได้ไปเตื้อช่วงนี้ เพราะฉะนั้นจะได้ไปตานเตียนตี้อำเภอวังเหนือสามวัด อำเภอแจ้ห่มสามวัด อำเภอเมืองปานสามวัด ใผจะเป๋นเจ้าภาพเตียนพรรษา หล่อตี้วัดช้างคำเองเนาะ ก็เนาะ คนนักก็ร่วม 10 กิโลวะนะญาติโยม หล่อเองทำเองเนาะ จ๋ำนวนเก้าเล่มเก้าวัด เล่มละ 900 ญาติโยมเหย 909 บาทเนาะ 909 บาท ใผจะเป๋นเจ้าภาพก็แจ้งความประสงค์ได้ ยาสามัญประจ๋ำวัดชุดละ 500 บาทเนาะ ชุดละ 500 มีหลายอย่าง 10 รายก๋านเนาะ ซื้ออย่างละน้อยละน้อยรวมกั๋นแล้ว ตะกี้เมื่อแลง เมื่อบ่ายเนี่ย เจ้าของอันร้านขายยาคลังยาเปิ้นบอกว่าชุดละ 50 ตี้จริงมันเป๋นชุดละ 600 ผมจะทำบุญกับต้านมหา แหมมัน 100 ก็เอาชุดละ 500 900 เนาะ 5 9 45 เนาะ ชุดละ 500 500 อันนี้มี 10 รายก๋าน ซึ่งยาสปะอยู่ในหั้นน่ะ รับรองบ่ใจ้ยาโป้ยาเน่อญาติโยม เพราะฉะนั้นอันนี้ก็แจ้งความประสงค์ได้ หลอดไฟฟ้าวัดละเก้าชุด ชุดละ 200 ตลอดจ๋นผ้าอาบน้ำฝนกับน้ำมันเติมตะเกียงวัดละเก้าชุดนะ ชุดละ 100 นะ เพราะฉะนั้นสรุปแล้ว เตียนพรรษา เก้าเล่ม เล่มละ 909 บาทเนาะ ชุดหลอดไฟฟ้า บ่ใจ้หลอดไฟหลอดเดียวนะ ชุดหลอดไฟฟ้า จุดได้เสียบก็ออกเลยเนาะ ชุดละ 200 วัดละเก้าชุด 81 ชุด ส่วนบ่เต้าแต่นั้น ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง เป๋นชุดเนาะ ชุดก็สองชิ้น ชุดละ 100 ยาสามัญประจำวัด 10 รายก๋าน ชุดละ 500 มีอยู่ชุดแล้ว ต้านจะไปเอาคนเดียว ถ้าว่า โอ้ มันหนักไปก็ต้านมาก็เซาะเปื้อนมา ร่วมกั๋นเป๋นเจ้าภาพ อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบ มีโอกาสก็ร่วมบุญกั๋นได้เนาะ ต๋ามเจตนา เตียนพรรษาเนี่ยอาตมาภาพจะหล่อเอง เพราะว่ามีประสบการณ์หล่อเมื่อหลายปี๋ก่อน เช่นปี๋ 62 เป๋นต้น เพราะฉะนั้นอันนี้ก็ร่วมบุญกั๋นได้ ทำไปเต๊อะญาติโยม มี 10 บาทก็ทำเหียบาทเดียว มี 100 บาทก็ทำเหีย 10 บาท จะไปฟังบ่ดาย จะไปใส่ใจ๋บ่ดาย จะไปยกมือไหว้สาบ่ดายนะ บางทีบางครั้งมันมี มันบ่ใจ้ว่าเกินฐานะ ก๋านถวายเตียนพรรษานี่บ่ใจ้มีตึงวันหรอก บ่ใจ้มีกู้เดือน กฐินก็ปี๋ละเตื้อ ผ้าจ๋ำนำพรรษา ผ้าอาบน้ำฝน อื่นๆ น่ะ มันมีปี๋ละครั้งเต้านั้นน่ะ อย่างวันเกิดเฮานี่แหละ เฮาก็ต้องทำเอง เปิ้นเถิงบอกว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขภายหน้า เข้าตอกบานกิ๋นตานเผิง อันก๋านประชาสัมพันธ์ข่าวสารงานบุญนี้ เป๋นก๋านเสนอเพื่อหื้อญาติโยมพิจารณา ถ้าเฮาทำ เออ บ่เกยทำเลย เพราะเฮาบ่กึ๊ดจะทำไง มันก็เลยบ่ได้ทำ ถ้าเฮากึ๊ดจะทำ มันตึงทำง่ายญาติโยม เหมือนคนไปไหนเนี่ยกะ เหมือนรถตี้ทำความสะอาดทุกวันน่ะ กับรถตี้ว่าเมินๆ ไหนทำความสะอาด มันหล่อลื่น น้ำมันหล่อลื่น น้ำมันเบรก น้ำมันอะหยังต่ออะหยัง มันก็คล่องตั๋ว ติดเครื่องเผา อุ่นเครื่องตลอด กับเมินๆ ไหนขับ มันก็ยากหน้อยเนาะ เพราะฉะนั้นวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคามป่าซาง เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ขอนำรายก๋านจากท่านไปก่อน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ศรีสุขโต รวมกันแปลได้เลยนา หมายถึงผู้รู้ ประพฤติถึงธรรมล้ำค่า อีกสุขโตต่อมา ผู้เสด็จไปด้วยดี อาโลกวิทู หมายถึงเป็นผู้แจ้งในโลกนี้ อนุตตโรปุริสธรรมสารถิ ข้อหกก็มีความแปลให้ฟัง เป็นผู้ฝึก ผู้สอนมนุษย์ได้ดี และก็ไม่มีผู้ใดเทียมเท่าสักครั้ง ข้อเจ็ด สัทธา เทวมนุสสานัง ศาสดาสอนสั่ง มนุษย์และเทวดา พุทโธนี้ ข้อแปด ผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านั้นข้อภควา ผู้เลิศวิชา ยอดพระคาถา อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับสูญ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญ